నమస్తే. వెల్కమ్ టు అవర్ ఛానల్. నేను సిరి. ఆంధ్రాలో చూసినట్టయితే ఇంకా ఫైళ్ళ దహనాలైతే ఆగిపోలేదు. మనం చూసాం కరకట్ట మీద ఎలా దహనం చేశారు. ఇంకా మదనపల్లిలో అయితే సబ్ కలెక్టర్ ఆఫీస్‌లో కూడా ఫైల్ ఎలా దహనం చేశారో మనం చూసాం. అదే కోవలో ఇప్పుడు పోలవరం ప్రాజెక్ట్ సంబంధించిన దస్తావేజులు కూడా దహనానికైతే గురైపోయాయి. అంటే అది కావాలని చేస్తున్నారా? ఎలా చేస్తున్నారు? ఎందుకు అసలు ఫైళ్ళ దహనంకి కారణాలు ఏంటి? ఎందుకు ఇలాంటివి ఇంకా కొనసాగుతూనే ఉన్నాయి? ఈ అధికారుల మీద మరి ఎలాంటి చర్యలు తీసుకుంటారు? ఏంటనేది మనకి వివరించడానికి ఈరోజు మనతో పాటు ఉన్నారు. ప్రముఖ సీనియర్ జర్నలిస్ట్ ఎంకే రావు గారు. నమస్కారం సార్. నమస్తే. సార్ ఇప్పుడు చూస్తుంటే ఏపీలో అయితే ఇంకా ఫైళ్ళ దహనాలు అనేది ఇంకా కొనసాగుతూనే ఉన్నాయి. కరకట్ట మీద చూసాము, మదనపల్లిలో చూసాము. ఇప్పుడు మళ్ళీ పోలవరం దాని గురించి కూడా చూస్తున్నాం. ఏంటి అసలు ఈ ఫైళ్ళ దహనాల వెనకాల ఏంటి రీజన్స్ అయితే ఏంటి? మరి ఎవరైతే దీనికి పాల్పడుతున్నారో వీళ్ళ మీద ఎందుకు చర్యలు ఇంకా తీసుకోవట్లేదు? దేనికోసం అంటారు సార్? ఇప్పుడు మదనపల్లిలో జరిగినటువంటి దహనాల గురించి ఇంకా దర్యాప్తు పూర్తి కాలేదు. లేదా అక్కడ ఏం జరిగింది? ఏమిటి? లేదా ఆ దహనమైనటువంటి ఫైళ్ళ కాపీలు నకలు ఉన్నాయా? లేదా? అనేటువంటిది ఇంకా మనకి పూర్తిగా తెలియక ముందే మళ్ళా ఈ పోలవరానికి సంబంధించి భూసేకరణకు సంబంధించినటువంటి లేదా నష్టపరిహారానికి సంబంధించినటువంటి ఫైల్స్ దహనమయ్యాయి అని చెప్పేసి వార్తలొచ్చాయి. అవి ఫైల్స్ కాదు, జిరాక్స్ కాపీలు. పనికిరానటువంటి వాటిని మొత్తం అంతా శుభ్రం చేసేటువంటి క్రమంలో తీసి తగులుబెట్టామని చెప్పేసి ఆర్డీఓ చెప్తున్నట్టుగా వార్తలొచ్చాయి. హ్మ్. ఎందుకు అంటే మదనపల్లిలో జరిగినటువంటిది లేదా అంతకు ముందు డీజీపీ ఆఫీసు మన తాడేపల్లిలో జరిగినటువంటి కొన్ని ఫైళ్లు లేదా సగం తగలబడినటువంటి కాగితాలు ఇటువంటి విమర్శలు లేకపోతే ఉదంతాలు జరిగినటువంటి నేపథ్యంలో చెత్త తగలబెట్టాలన్నా గానీ సారీ తగినటువంటి జాగ్రత్తలు తీసుకోవాల్సినటువంటి అధికార యంత్రాంగం ఎందుకు అటువంటి జాగ్రత్తలు తీసుకోలేదు? లేదా ఆ తగలబెట్టాల్సినటువంటి ఫైల్స్ ఇవి పనికిరానివి అని చెప్పేసి ఏదో ఒక ఉన్నతాధికారి నిర్ధారిస్తూ ఒక ఫైల్ తయారు చేయడమో లేకపోతే ఒక సర్టిఫికెట్ ఇవ్వడమో అటువంటి ఏదో చేయాలి. హ్మ్. కానీ అలాంటిదేమీ లేకుండానే పోలవరానికి సంబంధించినటువంటి ఫైల్స్ దగ్ధం కావడం అనేటువంటిది దీని వెనకాల ఏదో దాస్తున్నారు. హ్మ్. లేదా గతంలో జరిగినటువంటి అక్రమాలని దాచిపెట్టడానికే ఈ విధంగా ఫైల్స్ దహనం చేస్తున్నారు అనేటువంటి ఆరోపణలు వెల్లువెత్తడం మనం చూసాం. అవును సార్. అందువల్ల దీన్ని బట్టి 2 అంశాలు స్పష్టం అవుతున్నాయి. అధికార యంత్రాంగంలో గతంలో రాజకీయ నాయకులతో కుమ్మక్కైనటువంటి వాళ్ళు గాని, లేదా అసలు అధికార యంత్రాంగంలోనే అక్రమాలకు పాల్పడి నిధులు స్వాహా చేసినటువంటి వాళ్ళు గాని, ఏదన్నా విచారణ జరిపేట్లయితే ఇవన్నీ కూడా అక్రమాలు బయటపడతాయనేటువంటి క్రమంలో ఈ విధంగా ఫైళ్ల దహనానికి పాల్పడుతున్నారా అన్న అనుమానాలు తలెత్తుతున్నాయి. హ్మ్. ఒక్క ఈ అనుమానాలే కాదు. ఈ జరుగుతున్నటువంటి ఉదంతాలను చూస్తా ఉన్నప్పుడు రెండోసారి అధికారంలోకి వచ్చినటువంటి చంద్రబాబు నాయుడు గారికి లేదా 3 పార్టీల కూటమికి అసలు అధికార యంత్రాంగం మీద పట్టు లేదా? లేదా వీళ్ళని చూసి ఈ కొత్త ప్రభుత్వాన్ని చూసి అధికార యంత్రాంగంలో ఉన్నటువంటి వాళ్ళు లెక్క చేయడం లేదా? అనేటువంటి అనుమానాలు కూడా జనానికి తలెత్తేటువంటి అవకాశాలు ఈ మదనపల్లి, ధవళేశ్వరం ఈ ఉదంతాలు మనకి స్పష్టం చేస్తున్నాయి. హ్మ్. అందువలన ఈ ఉదంతాల పట్ల వాస్తవాలని నిగ్గుదేల్చడంతో పాటు దీనికి బాధ్యులైనటువంటి వాళ్ళు నిజంగా తప్పులు జరిగి ఉంటే లేదా అక్రమాలను మూసిపెట్టడానికి ప్రయత్నించి ఉంటే వాళ్ళ మీద కఠినమైనటువంటి చర్యలు తీసుకోవడం ద్వారానే భవిష్యత్తులో మళ్ళా ఇలాంటి ఫైళ్ల దహనం గానీ లేకపోతే ఫైల్ మిస్సింగ్ గానీ ఇలాంటివన్నీ కూడా లేకుండా పోతాయనేది మనకు తెలుసు. గతంలో చూసాం మనం. వైసీపీ హయాంలో ఒక కోర్టులో ఒక కేసుకు సంబంధించినటువంటి ఒక ఫైల్ మాత్రమే దొంగలెత్తుకుపోయారు. మిగిలినటువంటి ఫైళ్ళన్నీ కూడా అక్కడే ఉన్నాయని చెప్పేసి మనం చూసాం. హ్మ్. అంటే దొంగలు కూడా సెలెక్టివ్‌గా పలానా మాజీ మంత్రో లేకపోతే పలానా ఎమ్మెల్యే కేసుకు సంబంధించినటువంటి ఫైల్సే ఎట్లా పోతారనేటువంటిది అప్పుడు చర్చ జరిగింది. హ్మ్. అందువలన ఇది ఒక మిస్టరీగా ఉన్నది. ఇదేం మిస్టరీ ఏమి కాదు. దీన్ని పరిశోధిస్తే అందులో వాస్తవాలు బయటపడతాయి. హ్మ్. లేకపోయేట్లయితే ఈ ప్రభుత్వం మీద జనాల్లో అనుమానాలు తలెత్తేటువంటి అవకాశం ఉంది.
అధికార యంత్రాంగంలో ఉన్నటువంటి వాళ్ళు మరింతగా రెచ్చిపోయినా కూడా ఆశ్చర్యం లేదు అనేది ఈ సందర్భంగా మనం చెప్పుకోవచ్చు. అంటే ఇక్కడ చూస్తున్నట్టయితే గత ప్రభుత్వంలో జరిగిన అవినీతి అక్రమాలు బయటపడితే మళ్ళీ కేసుల పర్వం కొనసాగుతుందని చెప్పేసి ఇప్పుడు ఈ ఫైళ్ళ దగ్ధాలకి వీళ్ళు నాంది వేస్తున్నారు అనుకోవచ్చా సార్? ఎందుకంటే మనం గతంలో చూసుకుంటే కరకట్టల ఫైళ్ళ మీద పేర్లను చూసినా, ఇప్పుడు మొన్న మదనపల్లి ఫైళ్ళ మీద పేర్లు చూసినా కూడా ఎక్కువ పెద్దిరెడ్డి రామచంద్రారెడ్డి గారి పేర్లు అయితే ఇక్కడ కనబడడం జరిగింది. ఆయన మీద ఉన్న ఆరోపణలు కూడా అనేక మంది దగ్గర భూ కబ్జాలకు పాల్పడ్డారని చెప్పేసి వాళ్ళు కూడా, ఎవరైతే భూముల్ని కోల్పోయారో సిసోడి గారు వచ్చినప్పుడు ఆయన దగ్గరికి వెల్లువెత్తిన వినతి పత్రాలు మనం చూసాము. అదే ఉదాహరణ మనకి. సో ఇప్పుడు ఇంకొంతమంది పేర్లు బయటికి రాకుండా ఉండడానికి ఇలాంటివి మరి చేస్తున్నారు అనుకోవచ్చా? వాళ్ళ మీద కేసులు రాకుండా ఇలాంటి ప్రయత్నాలు చేస్తున్నారు అనుకోవచ్చా? లేకపోతే దీని వెనకాల ఇంకేమైనా కథ ఉంది అనుకోవాలా సార్? ప్రభుత్వము వెంటనే దర్యాప్తు వివరాలను బయటపెట్టి నిందితులుగా తేలినటువంటి వాళ్ళ మీద కేసులు నమోదు చేసేంత వరకు ఎవరైనా ఏదైనా ఊహించుకోవడానికి అవకాశం ఉన్నటువంటి పరిస్థితి మనకి వాళ్ళకి అనిపిస్తా ఉంది. ఆ ఊహలని కూడా మనం కావునని గాని కాదని గాని కొట్టేయలేనటువంటి స్థితి. ఎందుకంటే అధికారంలో ఉన్నటువంటి వాళ్ళు నిజానిజాల నిగ్గుని తేల్చాలి, వాటిని జనానికి పారదర్శకంగా చెప్పాలి. ఆ కేసులు పెడితే ఆ కేసులకు వాటికి అవసరమైనటువంటి సాక్ష్యాధారాలు ఇవన్నీ కూడా తర్వాత ప్రక్రియ. అందువలన ఇప్పుడు అధికారానికి వచ్చినటువంటి 2 నెలల్లోనే ఈ విధమైనటువంటి ఉదంతాలు జరుగుతూ ఉంటే ఇది జనంలో ఒక విశ్వసనీయతని కోల్పోయేదానికి కూడా దారితీస్తుంది. ఇవి అక్రమాలకు సంబంధించినటువంటి ఫైల్సే కాదు, అనేక ఫైల్స్ ఇంకా ఏదైనా ప్రజలు ఇచ్చినటువంటి దరఖాస్తులు లేకపోతే ఇవన్నీ కూడా ఎప్పుడు ఇచ్చినా గానీ వాటన్నిటిని పరిష్కరించాల్సినటువంటి బాధ్యత ప్రభుత్వం మీద ఉంది. అవన్నీ కనపడటం లేదు, అవన్నీ మిస్ అయినాయి అని చెప్పారనుకోండి, మళ్ళా మొదలెత్తుకోవాల్సి వస్తుంది. అందుకని ఒక విశ్వసనీయతని పాల్గొనడం అనేటువంటిది ఇప్పుడు తక్షణం 3 పార్టీల కూటమి ప్రభుత్వం మీద ఉన్నది. అట్ ది సేమ్ టైము అవినీతికి పాల్పడినటువంటి వాళ్ళని కూడా వదలరు అనేటువంటి గట్టి సందేశాన్ని కూడా ఇవ్వాలి. ఇంతవరకు ఆ విధమైనటువంటి సందేశం అయితే వెలువడలేదే అని మనం చెప్పుకోవచ్చు. అంటే ఇక్కడ చూస్తున్నట్టయితే మనం విశాఖలో కూడా ఇలాంటి భూ కబ్జాలు జరిగాయో మనం చూసాం. పేర్లు కూడా బయటికి వచ్చాయి. ఎందుకంటే జనసేన పార్టీ నుంచి మూర్తి గారు అని చెప్పేసి తను జవహర్ రెడ్డి గారి పేరు అయితే తీసుకొచ్చి వాళ్ళ కొడుకు పేరు కూడా తీసుకొచ్చడం జరిగింది. అసైన్డ్ భూములు ఎలా కబ్జా చేశారనేది కూడా చెప్పినా కూడా ఇంతవరకు పేర్లు బయటకు వచ్చినా కూడా వాళ్ళ మీద ఎలాంటి చర్యలు తీసుకోలేదు. ఎందుకంటారు సార్ మరి? అంటే అది ప్రతిపక్షంగా ఉన్నప్పుడు అనేక ఆరోపణలు చేసిన మాట వాస్తవం. తెలుగుదేశం కానీ లేదా వైసీపీ మన జనసేన పార్టీ వాళ్ళు కానీ అనేక ఆరోపణలు చేశారు. ఇప్పుడు అధికారానికి వచ్చిన తర్వాత వాటికి సంబంధించినటువంటి నిజాలను నిగ్గు తేల్చాల్సినటువంటి బాధ్యత కూడా వాళ్ళ మీదే ఉంది. అందువల్ల వైసీపీ ఆ పార్టీలో ఉన్నటువంటి ఎవరైతే ఫిర్యాదు చేశారో ఆ ఫిర్యాదు చేసినటువంటి వాళ్ళు తమ నాయకత్వం మీద అదేవిధంగా తమ ప్రభుత్వం మీద కూడా ఒత్తిడి చేయాల్సినటువంటి అవసరం ఉన్నది. లేకపోయేట్లయితే కొద్ది రోజుల తర్వాత జనం ఏమనుకుంటారంటే, ఓహో వీళ్ళు ప్రతిపక్షంలో ఉన్నారు కనుక ఎదుటి వాళ్ళ మీద ఒక రాయి వేయాలని వేశారు తప్ప వీళ్ళ దగ్గర ఆధారాలు ఏమీ లేవు అని చెప్పేసి జనం అనుకుంటారు. ఎందుకంటే ఇవాళ సోషల్ మీడియా కానివ్వండి లేదా మీడియా కానివ్వండి చాలా శక్తివంతంగా ఎప్పటికప్పుడు జనానికి సమాచారం అందజేస్తున్నది, జనంలో అనుమానాలు రేకెత్తిస్తున్నది, కొన్ని సందేహాలను కూడా తీరుస్తున్నవి. 2 ఉన్నాయి. అందువలన ఈ ప్రతి రాజకీయ పార్టీ కూడా తగినటువంటి జాగ్రత్తలు తీసుకొని ఆ విధమైనటువంటి పారదర్శకతని ప్రదర్శించాల్సినటువంటి అవసరం ఉంది. అందుకని ఏమైనా అనుకోవచ్చు జనం తప్పు కాదు అది. ఎందుకంటే ఆరోపణలు చేసిన మాట వాస్తవం. వాళ్ళే అధికారంలో ఉన్నారు, వాళ్ళే నిగ్గు తేల్చాలి. ఎంతకాలం ఇలా కాలక్షేపం చేస్తారు అనేటువంటి ప్రశ్న వస్తుంది కదా. అందుకని ఆ బాధ్యత వాళ్ళ మీదనే ఉంది. ఏ తెలుగుదేశం నాయకులు ఏ బీజేపీ నాయకులు అయితే విమర్శలు చేశారో వాళ్ళ మీదనే ఆ బాధ్యత ఉన్నది. లేకపోయేట్లయితే అది ప్రతిపక్షానికి ఒక అస్త్రంగా మారేటువంటి అవకాశం ఉంది. అంటే ఇప్పుడు ప్రజల్లో కూడా ఒక డౌట్ ఏంటంటే సార్, ఇంతమంది ఇంత అవినీతి జరిగిందని చెప్పిన వీళ్ళు ఇంతవరకు చర్యలు తీసుకోలేదు. ప్రభుత్వం వచ్చి 2 నెలలు అయినా కూడా వీళ్ళ మీద ఇంతవరకు యాక్షన్స్ అయితే తీసుకోలేదు. ఎందుకు తీసుకోలేదు ఏంటి? ఇంకా మరి వైసీపీ ప్రభుత్వమే నడుస్తుందా అని చెప్పేసి కూడా కొన్ని ప్రశ్నలు కూడా లేవనెత్తుతున్నారు ప్రజలు. మరి దీనికి ఏం చెప్తారు సార్ మరి? అంటే అవినీతి అక్రమాలకు పాల్పడినటువంటి వాళ్ళు చాలా తెలివి మీరారు.
అది వాస్తవం. ఉమ్, తమ అవినీతి అక్రమాలు బయటపడకుండా ఎక్కడ రాతపూర్వకం గాని రికార్డుల్లో గాని దొరకకుండా తప్పించుకోవడం అనేటువంటిది మామూలు వాళ్ళకంటే వాళ్ళు ఇంకా ఎక్స్పర్ట్లుగా తయారయ్యారు. ఉమ్, అందువలన అలాంటి వాళ్ళ అవినీతి వాటి గురించి మనకి తెలిసినప్పటికీ తగినటువంటి ఆధారాలు కనుక లేకపోయేట్లయితే వాళ్ళ మీద కేసులు పెట్టినా లేదా వాళ్ళని కోర్టులకు లాగినా గానీ అవి కోర్టుల్లో వీగిపోయేటువంటి అవకాశం ఉంది. రైట్. అందుకని ప్రభుత్వం 2 నెలలే అయింది గనక ఉమ్, తగినటువంటి వ్యవధి తీసుకొని, అయితే వ్యవధి తీసుకోవడం అంటే ఏదో సంవత్సరాల తరబడి కాలక్షేపం చేయమని కాదు అర్థం. ఉమ్, తగినటువంటి వ్యవధి కనీసం ఒక 6 నెలల్లో 1, 2 మొత్తం రాష్ట్రంలో అన్ని కేసులు లేదా అన్నిటి మీద పెట్టలేరు. కానీ ఒక ఉమ్. ప్రాసెస్ మొదలైంది అనేటువంటి వాతావరణం రావాలంటే కొన్ని కేసులైనా గానీ వెంటనే దాఖలు చేయాల్సినటువంటి అవసరం ఉంది అనేది మనం చెప్పాలి. రైట్ సార్. రైట్. థ్యాంక్ యూ సో మచ్ సార్. మీరు మాతో పాటు జూమ్ కాల్ వచ్చినందుకు థాంక్యూ. ధన్యవాదాలు సార్.